가을 시간표 시옹대 낭송 파경에 가을의 마지막 무도해 화려하게 치장한 날렵한 걸음 우수수 서로 다른 궤적은 서두름이 역력하다 다른 듯 같은 또 한 번의 가을 쉼표도 없이 달려와 거울 앞에선 태어난 저 아름다움 정작 이별의 순간 붙잡고 있는 인연의 끈은 가지 끝에 애처로운데 모두 다 내주고 새로 써야 하는 시간표 위에 촉촉이 가을비가 내리고 있다 한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.